नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। महागणय नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः। विष्णुवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः। क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं राजद्वारे राजमुखे सर्वदा दिग्विजय अनुकूल्यता सिद्ध्यर्थं मम सकल विद्या अनुग्रहादि सिद्धिद्वारा परीक्षा समये प्रथमश्रेणी उत्तीर्णता अनुग्रहादि सिद्ध्यर्थं महासरस्वती देवता जन्मदिन पर्यन्तं वसन्तपञ्चमी पुण्यकाले महासरस्वती देवता मम अनुग्रह द्वारा महासरस्वती देवता प्रीत्यर्थं यावत्तु शक्ति ध्यान आवाहनादि षोडश उपचार पूजाञ्च करिष्ये। आदौ निर्विघ्नेन परिकल्प समव्याप्त्यर्थं महागणपति पूजाञ्च करिष्ये। तदौ कलशाराधन పూజాంచ కరిష్యే. పూజ తట్లో వదిలిపెట్టేసేయండి. తదనంతరం కలశారాధన కరిష్యే. ముఖే విష్ణు కంఠే రుద్ర సమాశ్రితః మూలే తత్ర స్థితో బ్రహ్మ మధ్యే మా ద్రోణాస్పదాः కుక్షౌ తు సాగరా సర్వే సప్తద్వీపా వసుంధరాः ఋగ్వేద యజుర్వేదో సామవేదో ద్రోణాः అంగైः సవితా సర్వే కలశాంబు సమాశ్రితాः ఆయాంత దేవ పూజార్థం దురదక్షేకరగాः గంగే చ యమునే చైవ గోదావరి సరస్వతి నర్మదా సింధు కావేరి జలేస్మిన్ సన్నిధిం కురు. ఓం ఆపో వా ఇదం సర్వం విశ్వభూతాన్యాపః ప్రాణాపాపః సమ్రాడాపః విరాడాపః చండాగుష్యాపః ఎదుర్గశ్యాపః సత్యమాపః ఆపో భూర్భువశ్వరాపం. అదే కలశోదికేన పూజా ద్రవ్యాన్ని చ నీళ్ళు తీసుకుని అన్నిటి మీద పళ్ళ మీద పసుపు కుంకాలు పూల మీద ప్రోక్షణ. కలశోదికేన పూజా ద్రవ్యాన్ని చ సంప్రోక్ష్య మళ్ళీ దేవం సంప్రోక్ష అమ్మవారికి కలశానికి గణపతికి దేవం సంప్రోక్ష ఆత్మానిక సంప్రోక్ష ఆత్మానిక సంప్రోక్ష సర్వం స్థలాన్ని సంప్రోక్ష్య అపవిత్ర పవిత్రో వా సర్వావస్థాన్యతోపి వా యస్మరే పుండరీకాక్షం.